যাই হোক, আমরা আছি ঐতিহ্যবাহী লালবাজারে। লালবাজার থেকে আমরা আপনাদেরকে দিচ্ছি, যদিও কয়েকদিন আগে তাদের একটি অনুষ্ঠান ছিল, তাদের লালবাজারের বিয়ের অনুষ্ঠান নাকি দেয়? জি অয়, জি অয়। ওলাউ নি? জি অয়। বছর পূর্তি আপনার, প্রতি বছর। বছর পূর্তি উপলক্ষে অনুষ্ঠান ছিল, না নি? তো এই থেকে সাজগুজ রয়েছে, বিয়ের সাজে, বার্থডের সাজে, এরকম সাজই রয়েছে তাদের। আপনারা দেখেন যে প্রতি বছর মাছের মেলা হয়, মাছের মেলা যদিও এবছর শেষ হয়ে গেছে, তো আমরা একদম ছোট্ট করে একটি ভিডিও দেব। কিতা অবস্থা? ইটা হাইকিয়া নি? জি অয় বস, হাকিয়া। আচ্ছা নি। একবারে সস্তা। কত করি? তো আপনার পাইকারি রে। পাইকারি কত? 500। মাত্র নি? জি অয়। কেজি না চাঙ্গা? কেজি। কেজি 500 নি? আর ইটা কি জাত মাছ? কত করি ইটা? কে মারছে? পান্না বুঝিয়ে। পান্না বুঝিয়ে? জি অয়, অরিজিনাল পান্না বুঝিয়ে মারছে। ও, আচ্ছা। পান্না বুঝিয়ে। আচ্ছা, আচ্ছা। 550 নি ইটা? জি অয়। ইটা সব দেশি না নি? ইটা 150 টেকা কেজি। পান্না মারছে না। আগুনে পান্না বুঝিয়ে মারছে নি? পান্না বুঝি নি, ও না কিতা? না, তাইন না, পান্না বুঝি হরিপুরর, তান বাড়ি। তাইন বাড়িত নি? তান লাগা বাড়ি আর কি, পান্না বুঝি। ও, আচ্ছা, আচ্ছা। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে ঐতিহ্যবাহী লালবাজার, হ্যাঁ? হয়, হয়। ইটা কিতা বা? ইটা কিতা? ইটা গজার নি? মেলার ঠেলায় আবার চলের না কিতা? আরে, ইটা কত করি কেজি? দেশি না ফার্মর? দেশি, ইটা পাইলা কই, ইটা অলরেডি এক সাইজর। হ্যাঁ? খাউটা বিল। হয়। যাই হোক, আপনারা দেখছেন যে লালবাজার আমরা আছি এই মুহূর্তে। লালবাজার থেকে আপনাদের জন্য এই ভিডিওটি উপস্থাপন করছি। আপনারা দেশে বিদেশে যে যেখানে আছেন, ভাইসাব আউক্কা, মাছ নিতা নি? তে লইলাউক্কা ভাইসাব একটা। এও মুটা একটা লাড়িয়া নিতা পারবা নি? না, না, দাম কম আছে, কমাইয়া দিবা নে, আপনে সাংবাদিক মানুষ। সাংবাদিক মানুষ, কমাইয়া দিবা রে বা। ইটা ভালা লাগবো, বার আছে নি লগে? হয়, হয়। যাই হোক, দেশি মাছ আপনারা দেখেন, এই যে এগুলা সব দেশি এবং অনেক বড় একটি কিতা বা রুই মাছ কইন ইটারে, রুই মাছ। ওই লুকালুকি করো কেনে? দাঁত নাই। দাঁত নাই। ই অত বড় বড় মাছ লইয়া বইছো, আবার মুখ লুকাও, কারণ কিতা? দাঁত নাই। টাকলু। হয়, টাকলু। কত নাম বা, এখন নাম তো এখন ঠিকও করতে পারলে না। ইয়া, ইনো কিতা ওটাই, নো দেখি ও ভাই। এ বেতালা অবস্থা দেখা যায়, ও। ওই ও নুরুল ভাই, ও তো বেতালা অবস্থা, ও চাও। ইয়া মালিক, ইটা বেতালা অবস্থা রো। ইটা ফার্ম না দেশি? ও আচ্ছা। ভিতরে দেখিলাও কিতা কিতা আছে, ইয়া বেতালা অবস্থা বা দেখা যায়। কিতা তা করছে জানি। ইটা দেশি মাছ নি? ইটা কই পাইলা এত মাছ? ইটা কই থাকি আনছইন? সুরমার মাছ? কি কিতা কও? সুরমা হুকনা দেখি মাছ আইলো কই দে? সুরমা দে। কোনা না? ও, চিনি। ও, ডর মিলছে নি? আচ্ছা, আচ্ছা। খালি বুড়ি দেয়। ইটা কত করি তে কেজি? এটা কেজি 1300, 1200। 1300, 1200 কেজি নি? জি অয়। তে তো হরিঙ্গর মাংসর দাম লইলিরায় তুমি। হরিং, হরিং অইছে কই? হ্যাঁ? হরিঙ্গর দাম। কিতা বেদিশা কিতা? মানে বেদিশা কিতা? রায়? দিশাহারা। কত সুন্দর মানুষ বা, ইটা কিতা কও? দেখো, জমিদার লাখান লাগে। পাগল বানায়, কিলা বানায়। কিলা বানায়, ও দেখো। কি ঘটনা কিলা ঘটের বুঝায়। দেখরা নি মাছ কিতা? খুব সুন্দর সুন্দর মাছ। যাই হোক, ইতা মাছ খাইতে অইলে লালবাজার আইতে অইবো। ইছা কিতা জেল ছাড়া নি ইটা? জেল ছাড়া না। কত ইটা? 600 টাকা কেজি। 600 টাকা কেজি। বহুত জাতর মাছর হতে জোস। ইয়া, এখন গুলা টেংরা নি বা? ই অত ভালা ভালা মাছ রে, ও। এক নম্বর দোকান লালবাজার, না নি? ইটা কত করি? 800 টাকা কেজি। 800 টাকা কেজি। ইটা একটা কয় কেজি অয়? ইটা একটা 4 কেজি, 3 কেজি। 4-3 কেজি অই যায়, না নি? তো মাছর মেলা কুনদিন শেষ অইলো? 14 তারিখ শেষ। বড় মাছও উঠছিল নি? উঠছিল বড়। একটা বেশি আমি বাঘ মাছ। কত অয়? 2500 করে কেজি। কত টাকা অইছে? আর অই গেছে 1.5 লাখ টাকার মতো। এক মাছে নি? এটা কোন থেকে আনছিলা? এই কি দাম? ইয়া, আমার। হ্যাঁ? ও আইছি বে, কিতা করে? যাই হোক, প্রিয় দর্শক, আমরা আজকে পারবেন, আমরা আশা করছি। তোমরা তো ঘুরি আও, আগন মাস আর পুষ মাস সমান তোমরা। হ্যাঁ? আচ্ছা, তো যাই হোক, দেশি মাছগুলো আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি, আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আজকে লালবাজারের এই বিভিন্ন সাজে আপনাদেরকে আমরা দেখানোর চেষ্টা করেছি। আসলে তাদের বাৎসরিক একটি মাছের মেলা যায়, সেই মেলাটি শেষ হয়েছে মাত্র দুই একদিন আগে। যদিও আমরা ব্যস্ততার কারণে আসতে পারি নাই, সেই মেলায় অনেক বড় বড় মাছ উঠেছে। তো এখন যে মাছগুলো আছে আপনারা দেখছেন, দেশি মাছগুলো, ভালো ভালো মাছ পাওয়া যায়। কিতা, কিতা বা? আমি তো আর আছি আপনার গোয়া। আছো নি? চলের তো? জি, ইনশাআল্লাহ। আচ্ছা, আর বসো না। তা দেশি নি? দেশি, দেশি যা আছে। কত সুন্দর সুন্দর মাছ আপনারা দেখেন। এই মাছগুলো আসলে, ও ভাই, বাড়ি যান। চলের তো? হয়। কিতা মাল তো মারিল্লাই, দাওয়াত দিলাই না। কেনে, অনু কয়দিন আগে মারিল্লাই? হ্যাঁ? হয়, হয়। না, না, এবার মাল মরছে না, মানুষ অভাব। এবার ব্যবসা হইছে না? না, না। ব্যবসা হইছে? লাইটর পয়সা কোন পাইছে না। লাইটর পয়সা পাইছে না? এটা লোহানি লাইট। ইয়া। এটা লস হইবা। এ তো এবার চাষি বড় চাপ দিলা তোমারে। মাতিয়া কইয়া লাভ নাই। ইয়া, মালিক রিস্ক লইছো রে এবার। এবার ব্যবসা নাই তো। আচ্ছা, চাষিরে কইও রে গো, মাফ করি দাও, আগামী বছর চিন্তা ভাবনা করবো। না, কইছি, আশা রাখো, কইবো। ঠেঙ্গো ধরছইন? না ভাই, একটু বেশি রিস্ক হয়ে যায়। একটু বেশি রিস্ক হয়ে যায় না নি? হয়। যাই হোক, মায়া করে কিবা কইতা পারেন বলে, আচ্ছা, বাদ দিলা ওইখান। এন কই? নজরাইয়া নি? এনতে কিতা মালা পিন্দাইছে? বুঝছি, বুঝছি। তো যাই হোক, আসলে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের এই ঐতিহ্যবাহী মাছ বাজার, লালবাজার। আপনারা দেশে বিদেশে যে যেখানে আছেন সবাই ভালো থাকবেন। আমরা লালবাজারে অনেক বড় বড় মাছ পাওয়া যায়, দেশি বিদেশি। আমাদের সময় শর্ট থাকার কারণে আজকে আর বেশি দেখাতে পারছি না। আমরা এখানেই বিদায় নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন, আর সবসময় সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। তবে লালবাজারের মাছগুলো দেখলে আগ্রহ বাড়ে। এটা 500 টাকা কেজি। এই হচ্ছে লালবাজারের বাহিরের যে দোকানগুলো আছে, এখান থেকে একদম বাহিরের যে দোকানগুলো, ঐতিহ্যবাহী দোকান, যেগুলো আপনারা দেখেছেন, অনেক এসেছেন, বসেছেন, নিয়েছেন, খেয়েছেন, সেই চিত্রগুলো আমরা ছোট্ট করে দেখানোর চেষ্টা করলাম আজকে ঐতিহ্যবাহী লালবাজারের এই মাছ বাজার। ধন্যবাদ আপনাদের সকলকে। আল্লাহ হাফেজ।